ఇండోనేషియాలోని ఓ గ్రామంలో వర్షం కురవగా అది ఎరుపు రంగులో రక్తం మాదిరిగా కనిపిస్తూ ఏరులై పారగా ప్రపంచ అంతానికి ఇదే ఆరంభమని ప్రజలు తీవ్ర భయాందోళన వ్యక్తమవుతున్నారు. రక్తపు వర్షానికి సంబంధించిన చిత్రాలు, వీడియోలు వైరల్ అయ్యాయి. వేల మంది సామాజిక మాధ్యమ యూజర్లు తమ ముందు జరిగిన దృశ్యాలకు సంబంధించిన వీడియోలను పోస్ట్ చేశారు. కేంద్ర జావా పరిధిలోని పెకలాంగాన్ నగరానికి సమీపంలోని గ్రామంలో ఈ ఘటన సంభవించింది. గతంలో ఎన్నడూ చూడని విధంగా రక్తపు వర్షం ఏరులై పారింది. ఇదే ప్రపంచ వినాశనమని ట్విట్టర్ యూజర్ ఆయా ఈ అరెక్ వ్యాఖ్యానించారు. తన కళ్ల ముందు కనిపించిన దృశ్యాలను చూసి చాలా భయపడ్డానని అన్నారు.